935일째. 너무 힘들었다. 만나지 못한다는 게 얼마나 괴로운 건지 뼈저리게 느꼈다. 마스크를 쓰고 거리를 두고 일찍 귀가를 하면서 눈앞에 그 어떤 물리적인 담장이 없는데도 만나지 못하는 현실이 우리 삶을 완전히 바꿔버렸다. 이전의 일상을 회복할 수 있을까? 마스크는 벗을 수 있을까? 다시 모일 수 있을까? 불안했다. 그 끝을 우리는 아무도 확신할 수 없다. 개인과 국가가 함께 노력해도 우리는 지금도 일상을 그리워한다. 그럼에도 우리에게는 여전히 내일이 기다린다. 일어나 함께 가자. 확신할 수 없다. 그리워한다. 여전히 내일이 기다린다. 때문에 하나님은 지금 이 순간에도 일하고 계신다. 부모님의 마음을 돌리시고 바꿀 수 없을 것 같던 일정도 조정할 수 있게 만드시고 무엇보다 내게 가겠다는 마음을 주셔서 결국 이곳에 모이게 하셨다. 또 한 번 내게 말씀을 들려주신다. 하나님은 성경을 통해 그의 사랑을 드러내신다. 그 사랑은 우리를 회복해 한다. 상처받은 마음도 아픈 내 몸도 그냥 내버려 두지는 않으신다. 앞으로 쉽지 않을 테지만 또 넘어질 테지만 그럼에도 내 곁을 지켜주시는 주님과 함께 다시 한번 일어나 걸어가 보자. 일어나 함께 가자.